హలో అండి అందరికీ శుభోదయం. మీకు తెలుగు నేర్పిస్తున్నాను కదా, అలాగే ఇంగ్లీష్ కూడా ఎలా రాయాలో చదవాలో అన్నది నేను చెప్తున్నాను. ఇప్పుడు ఇవి తెలుగు, ఇది ఇంగ్లీష్ అన్నమాట. తెలుగు స్పెల్లింగ్ ఫస్ట్ చూడండి. తెలుగు టిఈతే ఎల్యూలు జియుగు తెలుగు. తెలుగు రాయాలంటే ఇంగ్లీష్లో ఇలా రాయాలి, టిఈతే ఎల్యూలు జియుగు తెలుగు. ఇంగ్లీష్ రాయాలంటే ఈఎన్జిఎల్ఐఎస్హెచ్ ఇంగ్లీష్. తెలుగు ఇంగ్లీషు. ఇవి అన్నీ తెలుగు అక్షరాలు, ఇవన్నీ ఇంగ్లీష్ అక్షరాలు. అయితే తెలుగు జాగునింతం వరకు చెప్పాను కదా, జాగునింతంలో కొన్ని అక్షరాలు చెప్పాను, అవి ఇంకా కొన్ని ఉండిపోయావు చెప్తున్నాను. జాకేతం కింద ఇత్తుమిస్తే జై. ఇది తెలుగు అక్షరం. ఇంగ్లీష్లో రాయాలంటే జేఏఐ జై, జేఏఐ జై. జాకు ఒత్తమిస్తే జో, జాకు ఒత్తమిస్తే జో, జేఓ జో. ఇది తెలుగు అక్షరం, ఇది ఇంగ్లీష్లో ఇలా రాయాలి, తెలుగులో ఇలా రాయాలి. జో రాయాలంటే తెలుగు ఇది జో, జాకు ఒత్తమిస్తే జో, జేఓ జో. జాకోతం ఇసర్గమిస్తే జో, జేఓ జో. జాకోతం ఇసర్గమిస్తే జో, ఇది జో కాబట్టి జేఓ ఒక ఓ రాశాను, జో. ఇది జో కదా, రెండు ఓలు, జేఓ జో, జో జో. జా కౌతుమిస్తే జౌ, జేఓ డబ్ల్యూ జౌ. ఇక్కడ డబ్ల్యూ పెట్టచ్చు, రాయొచ్చు, ఇంకా యు కూడా రాయొచ్చు, జేఓయు. యు కూడా రాయొచ్చు. జౌ, జౌ అంటే జేఓడబ్ల్యూ జౌ అని ఇంగ్లీష్లో ఎలా రాయాలి, ఇది తెలుగులోనమాట. ఈ అక్షరం బాగా గుర్తించండి. ఓ కూడా ఇలాగే ఉంటుంది, జౌలాగే ఉంటుంది. కాకపోతే ఓ అవుకేమో పైన ఇది రాసి చూపిస్తాను చూడండి. ఇది పైన వస్తుంది, అవు ఇలా ఉంటుంది చూడండి. సేమ్ రెండు ఒకేలా ఉన్నాయి, కాకపోతే అవేమో పైన తల పైన ఉంటుంది అవుతాం. ఇది జా సైడ్కి ఉంటుంది, జా అంటే సైడ్కి అవుతూ ఉంటుంది. జౌ, జేఓ డబ్ల్యూ జౌ, లేకపోతే జేఓ యు జౌ. జమ్, జాకి ఒక సున్నా చుడితే జమ్. జమ్ రాయాలంటే జేఏఎం జమ్. జమ్ తెలుగులో ఇది జమ్, ఇది ఇంగ్లీష్లో జమ్. జాకు రెండు సున్నాలు పెడితే జహా, జాకి రెండు సున్నాలు చుడితే జహా, జాకి రెండు సున్నాలు చుడితే జహా. జహా రాయాలంటే ఇంగ్లీష్లో జేహెచ్ఏ జహా, జేహెచ్ఏ జహా, జేహెచ్ఏ జహా. ఇది ఇంగ్లీషు నేర్చుకోండి, తెలుగు నేర్చుకోండి. నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ కూడా చేసుకోండి. లైక్ అండ్ సబ్స్క్రైబ్.